럭셔리해 보이지 않습니까? 사실은요, 제가 오늘 소개할 이 집이요, 100만 불이 넘는 집이라고 합니다. 그래서 제가 나와봤는데요. 여기가 어디냐면은 마리에타예요. 마리에타 중에서도 부촌이라고 합니다. 일단은 한번 들어가서 알아보도록 할게요. 오늘 송미숙 부동산과 같이 할 거거든요. 과연 이 마리에타 이곳이 왜 이렇게 비싼지 좀 그 이유를 좀 설명을 들어보도록 하겠습니다. 안녕하세요. 예, 안녕하세요. 아니 도대체 여기 제가 마리에타는 정말 처음이거든요. 오, 왜 이렇게 비싸요, 집값이? 여기는 네. 조지아에서 올드머니, 그러니까 마리아타 최고의 학군 월턴 하이스쿨이에요. 여기가 바로 그 구역입니까? 월튼 하이스쿨이 Yes. 다닐 수 있는 최고 유명한 데잖아요. 그렇죠. 명문. 조지아에서는 가장 오래된 그 명문 고등학교 중에 하나고요. 네. 전국의 와. 월턴 하이스쿨. 그러니 돈 낼만 하네요. 그 돈 낼만 하네요. 그렇죠. 네. 그래서 암만 해도 뭐 잔스크릭, 뭐 알파레타 거기는 그냥 신흥 도시고요. 네. 여기는 올드타운이에요. 올드머니. 올드타운 중에서도 부촌인가 봐요. 근데 제가 여기 오면서 집들을 쫙 봤더니 집이 너무너무 멋있고 좋더라고요. 여기도 마찬가지인가 보죠? 그렇죠. 여기가 잔슨 페리 로드 해가지고 네. 바로 그냥 가까이 2, 아. 3마일 안에서 이루어진다고 생각하시면 돼요. 그러면서 또 네. 자연을 즐길 수 있게끔 차라우치 리버도 또 가까이 있고 그래서 경제적으로 능력이 되신 분들은 그냥 여기 학군 좋고 살기 편하고 네. 조지아에서는 가장 오래된 곳이라고 생각하시면 돼요. 마리에타가 땅이 없어갖고 집을 못 짓는다는데 이 집 보니까 새 집이에요? 맞아요. 여기가 지금 오래된 곳이기 때문에 새 집이라 그래봤자 2000년 이후에 얼마 되지 않은 그런 곳이지만 지금 네. 여기는 2021년 지금 이제 완공인데 네. 토탈 지금 9채가 지어져요. 네. 100만 불이 넘는 이 집을 좀 소개를 해드릴 텐데요. 안이 궁금하시죠? 어떻게 되었는지 들어가 보시죠. 네, 지금 딱 들어와 보니까요. 뭐 조명도 조명이지만 딱 들어왔을 때 이 집 상당히 밝다 이런 생각이 듭니다. 여기가 지금 하루 종일 환한 그렇게 방향이 그렇게 되어 있는 곳이에요. 혹시 남양? Yes. 그렇군요. 남양이라고 하면 정말 최강이 최고잖아요. 그렇죠. 특히 네. 우리 조지아 같은 경우는 네. 날씨가 더워서 맞아요. 이 남양집이 정말 중요하거든요. 맞아요. 그래서 여기 빌더가 일부러 이런 곳에 지금 집을 지으신 거예요. 지금. 그렇군요. 지금 대략적으로 이렇게 봤을 때 집이 좀 아담하다 이런 생각이 드는데 방이 몇 개고 욕실이 몇 개인지 좀 설명 좀 해주실래요? 지금 여기 아래층 메인 플로어에 게스트룸 그리고 하나 있고 화장실 지금 하나 있고요. 네. 2층에 방 4개 그리고 화장실 4개 아하. 그리고 로프트, 시링 에어리가 또 따로 있어요. 그럼 뭐 패밀리 룸을 그쪽으로 또 꾸며도 되겠네. 시링 에어리어가 있으니까. 그렇죠. 그렇죠. 요즘 그 젊은 부부들은요, 2층에 그렇게 시링 에어리어가 따로 있는 그런 집들을 선호합니다. 왜냐하면 아기들이 지저분하게 막 놀고 막 이럴 때 2층에다 놀게끔 해주면 지저분한 게 없거든요. 그래서 손님들이 딱 들어왔을 때, 이 집은 굉장히 깨끗하다 이런 느낌을 받기 위해서 딱 오늘 이 집이 그런 구조입니다. 주방 시설이 으리으리합니다. 약간 지금 꾸며지지 않은 상태예요. 이제 막 이렇게 이제 내부 수리가 되어가고 있는 곳인데요. 그래도 이 주방을 딱 봤을 때 굉장히 럭셔리하다는 그런 생각이 듭니다. 이 주방 요게 퀄츠죠? 예, 맞아요. 네. 요즘에 유행하는 거예요. 네. 요즘 이 빌더들이 이제 10년 전에는 그레나이트 그쪽으로 갔는데 지금 이제 콜스라 그래서 그레이드가 여러 종류가 있는데 네. 그래도 좀 여기 빌더는 그래도 보통보다는 조금 업그레이드 됐다고 생각하시면 돼요. 네. 제가 주부라서 그런지요. 저기 보이는 이 렌지, 이 가스 렌지가요. 정말 너무 마음에 듭니다. 이거는 진짜 100만 불 이상 집에만 설치되는 그런 가스레인지가 여기 떡하니 있습니다. 네, 정말 멋있네요. 네, 저는 여기 딱 왔을 때 저는 그 바깥의 전경이 너무 좋더라고요. 집안에서도 숲속에 와 있는 듯한 그렇죠. 느낌? 그런 그렇죠. 느낌을 볼 수 있더라고요. 요즘에 지금 여기 커버드 포트라 그래서 네. 지금 이제 밖을 사용할 수 있게끔 빌더들이 많이 지금 하고 있거든요. 네. 아침 지금 11시 반 정도 됐죠? 네. 11시 반인데 이렇게 환한 집, 하루 종일 환하고 네. 살기 편한 곳, 네. 너무 덥지 않고
그러게요. 네. 저는 이 주방에서 또 마음에 드는 곳이 그 뭐라 그러죠? 여기가 그 창고라고 해야 되나요? 펜츄리. 펜츄리. 들어가셔갖고 물건 빼낼 수 있는 펜츄리 여러분 많이 없을 거예요. 그런 곳입니다. 그래서 펜츄리도 넓게 되어 있고요. 그야말로 살림하시는 분들에게는 아주 딱 좋은 그런 집입니다. 이 전스페리 로드, 마리타의 전스페리 로드가 형성되어 있고 그 근처에 지금 집이 있는 거잖아요. 이 집이 그 하이스쿨이 굉장히 유명하다. 월튼 하이스쿨이라고 말씀하셨는데 그 월튼 하이스쿨이 전국에서 100위권 안에 든다 이런 말씀하셨잖아요. 예. 그렇다면 그거에 조금 더 좀 상세하게 설명을 좀 해주세요. 요 위치라든지 하이스쿨에 대한 것들 좀 설명을 좀 해주시기 바랍니다. 예, 대부분 이제 한인 분들이 네. 고속도로 85번은 잘 알고 계시는데 지금 이쪽 마리에타 쪽은 조지아에서 서쪽이에요. 네. 서쪽이라서 285 고속도로 285하고 75번 그거를 통해서 저희가 공항을 가든지 네. 아니면 직장 같은 데도 285나 7호를 타고 네. 출퇴근을 하시는데 이쪽은 대기업들이 많이 있다고 보시면 돼요. 부상사 그런데도 이쪽에 많이 있다고 해서 한국 분들이 뭐 뷰포드, 슈거힐, 뭐 스와니, 둘루스 그쪽에서 출퇴근하시기는 좀 멀으실 거예요. 그렇긴 하겠네요. 아무래도 네. 트래픽 시간도 있고 그렇기 때문에 하지만 여기가 넘버원 네. 조지아에서는 가장 좋은 학군이라고 생각하시면 돼요. 네. 성적이 아니라 음흠. 학부모의 그런 참여도, 아. 뭐 스포츠, 뭐 이런 모든 거를 다 포함했을 때 가장 전통이 있고 괜찮은 학교다라고 생각하시면 됩니다. 그야말로 거기다가 좀 위험 지역은 절대 아니라는 거, 그죠? 그렇죠. 지금 여기 보시면 1마일 안에 네. 디커슨 엘리멘터리 스쿨 아. 초등학교가 바로 걸어서도 갈 수 있는 그런 곳이 있어요. 그래요? 예, 바로 여기서 이제 뭐 도보로 학교를 등교할 수도 있지만 네. 여기 미국에서는 그런 거는 별로 안 하죠. 그리고 제가 오다 보니까요, 병원이 집중적으로 바로 앞에 또 걸어서도 갈 수 있을 정도의 거리에 또 병원들이 집중적으로 있더라고요. 병원도 바로 옆에 있고 교회도 그렇고 그런 공원도 그렇고 네. 주중에는 일하시고 네. 주말에는 자연을 즐길 수 있는 그런 곳이라고 생각하시면 돼요. 맞습니다. 이렇게 보통 집에서 공원을 가려고 하면은 뭐 차를 타고 한 10분이든 20분이든 타고 가야 되는데 여기는 그냥 걸어서도 다닐 만큼의 그 근접거리에 있는 그런 곳입니다. 그래서 아주 생활하기 편안한 그런 곳입니다. 이렇게 딱 보니 들어오자마자 여기 보니까 이 다이닝 에어리어인 것 같아요. 다이닝 에리어로 사용할 수 있고요. 시링 에리어도 사용할 수 있을 것 같아요. 아, 그렇겠네. 반대편 쪽에는요, 사무실을 사용해도 되고, 뭐 서재로 이용을 해도 될 것 같아요. 여기다 문만 딱 달면, 그죠? 그렇죠. 네. 지금 워낙 이 집이 양양집이라서 하나 집이라서 뭐 문을 달아도 그렇게 어둡지는 않겠지만 요즘에는 오픈 컨셉으로 집이 좀 환하게 뻥 뚫어졌다고 생각하시면 돼요. 아, 그래요. 이게 아주 그냥 아담하면서도 쓸모있게 잘 만들어진 것 같아요. 이렇게 딱 들어오면, 오른쪽에는 다이닝 에어리아, 그리고 왼편에는 서재로 쓸 수도 있고 시딩 에어리어로도 쓸 수도 있고요. 또 바로 정면으로 보이는 데는 포르치, 아름다운 포르치가 이렇게 딱 있으면서 여기는 또 다른 시딩 에어리어로 만들면 될 것 같아요. 여기 이쪽으로 딱 가보니까 방이 있는 것 같아요. 예, 여기는 또 게스트룸, 네. 게스트룸도 있고 또 여기 또 화장실, 화장실. 지금 있고 게스트룸도 상당히 밝고 좋네요. 그리고 또 게스트 바스룸도 여기 오. 있고요. 예. 욕실이 이렇게 또 만들어져 있습니다. 와. 뭐 손님이 와서 뭐 며칠 밤 묵고 가셔도 전혀 불편이 없겠어요. 그리고 저는 이 집 정말 마음에 드는 게 하이실링, 네. 천장이 높죠. 네, 천장이 높아서 훨씬 더 집이 이렇게 뭐랄까 확 트여져 있다 그런 그렇죠. 느낌이 들어서 좋네요. 네, 이 창문 밖에 이 전경 좀 보세요. 저는 이런 하드우드가 너무 좋거든요. 와, 손님이 와서 좀 묵으실 때 환상적이다 이런 말씀하실 것 같아요. 프라이빗하죠. 네, 예. 주부의 로망이라고 하죠.
여기 이제 보시면 네. 이제 요즘에 이제 바 스툴 이렇게 놓고 네. 해서 이제 뭐 키친 아일랜드 그런 것도 안 해도 되죠? 네, 간단하게 뭐 아침을 여기서 즐긴다든지 그렇죠. 이렇게 드시면 될 거고 저는 또 마음에 드는 게 이겁니다. 이게 저는 네. 렌즈인 줄 저기 그 오븐인 줄 알았거든요. 전자레인지예요. 와, 여러분 이런 전자레인지 보셨어요? 럭셔리 룸에서만 홈에서만 볼 수 있는 전자레인지가 여기 떡 있고요. 예, 그리고 또 아까도 잠깐 말씀드렸지만 이 주방의 가스레인지 와 럭셔리합니다. 불이 하나 둘 셋 넷 다섯 6개입니다. 예. 주부들은 이렇게 불이 많은 곳을 좋아해요. 네. 거기다 요거는 철판을 굽고 뭐 이런 용으로 쓰이나 봐요. 그렇죠. 네. 그렇죠. 이야, 정말 좋습니다. 그리고 여기는 딱 봤을 때 아일랜드로 돼 있어서 여기서 이제 설거지도 하면서 앞에 TV도 볼 수 있게끔. 그렇게 돼 있고 네. 이제 저희 한국 분들이 음식을 할 때 네. 많이 음식이 냄새가 나잖아요. 그쵸. 여기 이렇게 보시면 이제 뭐 워낙 비싼 집이라서 네. 렌트 아웃도 되지만 네. 이런 것도 한번 맞아요. 고려 한번 해보셔야 돼요. 맞아요. 그 웬만한 집 가면은 전자레인지에다가 이렇게 하나 후드 이렇게 딱 달려갖고 정말 환기가 별로 안 안 되는데 이거는 환기가 확실하게 되겠네요. 그렇죠. 이렇게 네. 음식 이제 저희 한국 음식 보면 냄새가 네. 많이 나는데 네. 간만에 또 이렇게 잘 돼 있으면은 냄새가 또 환기도 잘 되고 하기 때문에 네. 주부님들은 확실히 이런 부분을 디테일한 부분을 주방에서 꼭 보셔야 됩니다. 그리고 여기가 브렉퍼스트 에어리어 같아요. 와 화납니다. 정말 화나고 뭐 여기는 뭐 카페를 이렇게 요 한 군데에다 카페 그 커피 넣는 그런 자리를 만들어갖고 카페처럼 만들어도 너무 좋을 것 같아요. 여기 앉아갖고 커피 마시면 너무 좋을 것 같아요. 정말 좋습니다. 네. 저희가 설명을 안 했는데 이쪽에서 거라지에서 들어오시면 와, 요거 그렇죠. 여기 뭐라 해야 서랍장이라 그래야 되나요? 여기가 이렇게 보통 애들이 뭐 준비물도 가방? 가방 같은 것도 그렇죠. 얹어놓고요. 코트 뭐 같은 거 코트 같은 있고요. 것도 좀 이렇게 걸어놓고 신발도 신을 수 있고. 그렇죠. 저희 주부님들은 이런 공간 너무 좋아요. 맞아요, 맞아요. 네. 요즘 빌더들이 지금 네. 다 대체로 보면 이렇게 지금 컨셉으로 많이 하고 있어요, 지금. 아, 그렇군요. 그리고 그 맞은편에는 아까 말씀드렸던 펜츄리입니다. 여러분 이 펜츄리 이렇게 크게 만들어 놓은 펜츄리 많이 보셨나요? 네. 보통 보면은 이렇게 문 열면 이렇게 이렇게 하는데 들어가서 이렇게 뺄 수 있는. 네, 잠을 자도 되겠어요. 네, 그 정도로 큽니다. 펜츄리가 이렇게 크고요. 예. 그리고 이제 여기 지금 1층 전반적으로 설명을 드렸지만 또 2층이 또 저는 굉장히 궁금해요. 2층을 좀 올라가 보도록 할까요? 그렇죠. 가보시죠. 네. 네. 어머나 세상에 저 2층에 올라가는 이 계단에 여러분 저 체감 보시나요? 보통 계단 올라가는 딱 막아놔갖고요. 굉장히 어두컴컴해요. 그리고 올라갈 때마다 불을 켜야 되는데 이 집은 그럴 필요가 없습니다. 이 채광 좀 보세요. 와 좋습니다. 자 여기가 주부의 로망 시딩 에어리어입니다. 2층에 이런 공간이 꼭 있어야 돼요. 이 아이들이 뛰어놀고 여기서 그냥 뭐 장난감 갖고 막 놀아도 밑에서는 아무런 일이 없다는 듯이 아주 깨끗하게 보존할 수 있는 이런 에어리어. 아 정말 좋다. 진짜 채광이 끝내주네요. 아, 맞아요. 아주 그냥 구석구석으로 창도 많은데 따뜻하면서도 아주 진짜 남의 집이 따뜻하다고 했었잖아요. 이 채광 때문에 정말 그러네요. 예, 그러면 마스터룸부터 한번 보도록 할게요. 우와. 여러분 이 천장 좀 보여주세요. 이 마스터룸의 천장, 이 디테일 보이시나요? 한층 더 이렇게 올라갔다고 해야 되나? 이렇게 천장이 한 층을 조금 더 올라가고요. 더 넓어 보이고 웅장해 보이는 그런 곳입니다. 예. 와, 이 마스터룸에서 보이는 이 전경도 굉장히 이쁘네요. 네, 정말 이쁩니다. 예, 마스터룸도 상당히 크면서도요. 아주 밝고
상당히 밝고 좋아요. 하이실링이고요. 그렇죠. 예. 그리고 또 이제 욕실이 바로 옆에 있는데요. 이 욕실이 또 좋아요. 지금 여기는 아직 완공이 안 됐기 때문에 네. 그렇지만 그렇죠. 여기 지금 이제 여기 터빈스 층이고요. 네. 예. 아, 여기 바로 이제 그 욕조가 들어서나 봐요. 요즘은 프렌치 욕조라 해갖고 이렇게 좀 그런 욕조가 들어갈 것 같아요. 느낌이. 샤워룸이 있고요. 반대편에는 문을 닫아놓고 쓸 수 있는 화장실이 있습니다. 예. 그리고 여기 클라젯. 여기다 네. 놓고 클라젯이. 워크클라젯이에요? 예. 아, 넓다. 상당히 넓네. 그리고 또 여기에도 바로 또 창문이 있다는 거, 환기가 확실하게 된다는 거, 그리고 사방으로 다 이렇게 수납을 할 수 있게끔 다 만들어놨어요. 마스터 베드룸 바로 앞쪽과 옆쪽으로 이렇게 있는데요. 여기도 보니까 방마다 욕실이 있습니다. 저는 그게 좋아요. 예, 방마다 욕실이 있다는 거 한번 좀 보여주실래요? 이 옆엔 또 클라젯이에요. 네. 사랑문. 이쪽도 방에 클라젯과 또 욕실이 따로 있습니다. 예. 네. 클라젯이고요. 그리고 마지막 방 하나. 여기도 역시 여기도 최강 좋습니다. 네. 여기도 방과 클라젯 그리고 욕실 이렇게 되어 있습니다. 욕실도 하나네. 정말 좋네요. 아, 그리고 실링도 자체도 2층도 높아서요. 너무 좋아요. 네. 아, 이 집 마음에 드네요. 한번 고려해 보세요. 네. 백마블이 좀 있을까 모르겠지만 이 집 추천합니다. 정말 마음에 들어요, 저는. 자, 여기서 저를 찍어주세요. 여러분, 여기 너무 좋아요. 저 이런 분위기 너무 좋아하거든요. 이 분위기 좋지 않아요? 그렇죠. 요즘에 네. 그냥 커브드 포치 해가지고 와, 멋있다. 예 완전히 프라이빗하죠. 네. 아니, 거기다 또 여기 실링 보이세요? 실링 여러분? 팬. 네, 실링 팬이 있어요. 그래갖고요. 너무 시원할 것 같아요, 여름에도. 그렇죠. 거기다 운치가 있어갖고요. 비가 오거나 살짝 눈이 내린다거나 이럴 때 그냥 커피 한 잔 딱 들고 나가고 여기 앉아서 커피 마시면 너무 좋을 것 같아요. 좋다. 여기 너무 좋다. 저 이 코치 너무 마음에 들어요. 너무 좋다. 이재희 씨 사시죠? 그니까요. 야, 진짜 비가 와도 아무 걱정 없이 그냥 여기서 커피 한 잔 마셔도 좋을 것 같고요. 네. 진짜 좋네요. 저는 여유가 된다면 아예 여기를 이렇게 유리나 이런 걸로 좀 막아놓고 사용해서 그렇죠. 좋을 것 같아요. 근데 만약에 그렇게 되면 약간 집이 어두워지겠죠? 그건 있겠다. 그런 네. 것도 고려하셔야 돼요. 네. 네. 근데 정말 운치 있고 좋습니다, 여러분. 꼭 있지 숲속에 산장에 온 느낌? 그 집이 바위가 보이면서도 이렇게 좀 산뜻하다 그런 느낌이 들거든요. 사면벽돌인가요, 이 집은? 이 집은 지금 사면 벽돌인데요. 네. 지금 여기 빌더는 선택을 할 수 있게끔 해줬어요. 사면 벽돌을 하든지 아니면 스톤으로 할 수 있든지 그래서 옵션을 할 수가 있고요. 네. 여기 지금 이 집은 지금 지어지고 있는 곳이고 네. 지금 다른 데 지금 랏이 몇 개가 있어요. 그래서 아. 원하시면 고르실 수 있으세요. 지금도 랏은 그대로 있고 집을 또 원하는 대로 지을 수도 있는 거네요. 그렇죠. 그렇군요. 네. 요 집을 딱 보니까 이렇게 올라가서 벽돌집이에요, 여러분. 요 집을 괜찮다 하시는 분은 이 집을 선택하셔도 되고요. 아니면 뭐 랏이 또 있다고 하니까 그 랏대로 가셔서 또 다른 디자인의 집을 선택하실 수 있다니까 그걸 또 유념을 해두시면 되겠습니다. 저는 이 집 정말 마음에 드네요. 네. 그리고 빌더가 양심껏 잘 지은 것 같아요. 아주 채광도 좋고 너무 좋아요. 과연 이 시기에 집을 사야 될까요? 말아야 될까요? 정말 궁금해요, 저는 아직도 그러니까 저금리기 때문에 지금 3%에서 3.25 정도 이자율이거든요. 네. 그렇기 때문에 아직까지는
능력이 되시는 분들은, 필요하신 분들은 네. 집을 사셔도 괜찮다고 생각합니다. 아, 그래요? 저는 제 꼭대기에 있는 줄 알았더니 그 꼭대기 위를 또 올라갈 수 있다는 말씀인 거죠? 계속 올라간다, 전망은? 투자를 해서 가격을 올려서 나중에 되판다 그런 거보다는 네. 아파트에서 아니면 집을 렌트하시는 분들은 능력이 융자를 받을 수 있는 능력이 되시면 네. 집을 한번 사시는 것도 고려해 보세요라고 말씀을 드려요. 네. 지금도 집 살 시기라고 합니다, 여러분. 집은 꼭 사셔야 될 것 같아요. 진짜 저금리라고 생각을 하니까, 예, 어디 투자하는 것보다 집에 투자하는 게 최고 아니겠습니까? 네, 그런 생각이 드네요. 윈윈 리얼티 브로커 오너 송미숙입니다. 타주 한국서 부동산에 투자를 하신 거나 아니면 구입하시고 싶으시면 저한테 연락 주십시오. 이쪽으로 부탁드립니다.